7. ప్రాంతంలో నిర్వహించేటటువంటి ప్రైవేట్ విద్యా సంస్థలు నిజంగా వాళ్ళందరి తరఫున నేను మాట్లాడాలనంటే చాలా కష్టాలు వచ్చుకొని చాలా ఇబ్బందులు పడుతూ నిజంగా విద్యా సంస్థ నిర్వహిస్తుండే ఏదైనా ఆస్తులు పెరిగాయేమోనంటే నేను ఏ విద్యా సంస్థ గురించి అని చెప్తాను, అందరూ ఆస్తులు అమ్ముకుని నిర్వహిస్తున్నటువంటి విద్యా సంస్థలు ఇక్కడ ఉన్నాయి. దానికి ప్రధానమైనటువంటి కారణం మన యొక్క గ్రామీణ ప్రాంతం చదువు మీద డబ్బును వెచ్చించేటటువంటి విషయంలో తల్లిదండ్రులు వాళ్ళకున్నటువంటి ఇబ్బందుల్లో పడుతున్నటువంటి ఇబ్బందుల కారణంగా అన్ని విద్యా సంస్థలు కష్టాలు అనుభవిస్తున్నటువంటి పరిస్థితి. అయినప్పటికీ ఏ విధంగానూ కార్పొరేట్ విద్యా సంస్థలకి తీసుకోకుండా చదువు విషయంలో కానీ వాళ్ళకి కల్పించేటటువంటి సౌకర్యాల విషయంలో కానీ exploring the cultural significance, diversity and beauty. Then we are traditional dress for women is with a blouse, tonic bone, for its vibrant and